哋即刻睇下今集嘅嘉宾系边个先。自称游戏王但永远争少少嘅三爷，同埋想风魔万千少女嘅 Lady Killer 肥仔，跳住饮啖茶。三爷同肥仔需要自转五个圈，再滑过三个 fit 波，然后拣支饮管跳入去维他新鲜茶入边，成功做到就可以叹翻盒维他新鲜金圈乌龙茶。Lady Go。阿三爷，点解你要拣支铁饮管啊？肥仔，点解你又拣纸饮管？有你呢句得啦，科科。你要完全呃自己，我唔想入，我唔想入，我真系佢就会入，佢就会入噶。肥仔，我奖励你，饮翻啖维他新鲜茶做奖励。好啊，乌龙啊，好乌龙啊！嘅茶味唔太苦，亦唔太浓，所有嘢都恰到好处。去到尾段，仲有淡淡嘅花香。肥仔多咗啦，你呢只金圈乌龙茶周围都有得买噶。切，你又唔早讲。哇，节目又接近尾声啦，今日顺利完成挑战嘅咧就系肥仔，佢得到嘅奖品就系奖掌声。由咁先够哇嘅维他新鲜茶全力支持嘅夺然一计哇哇挑战赛，今集完结啦，拜拜。